একটা আছইন আমরার সমাজো, ইতা তেরাবিরে বদলাই দিছে, ঈদ বদলাই দিছে, ইতি নমাজ বদলাই। তেরাবি আপনারা কয় রেখাত পড়ইন? 20 রেখাত। কুনু কেউ যদি চ্যালেঞ্জও যায়, পারলে কদলাখ ধরইন জানো, ও দিনারপুরিরে দি আমারে ফোন দেইন জানো, ইনশাল্লাহ হাজির পাইবা। অকল একটা কথা না কইলে নয়, চাইছলাম মাততাম না, কিন্তু ভিতরে তনে খালি কুতকুতি করের খালি। অউ যেন রোজা মাস আইছে, একটু নয়া নয়া মুসল্লি অকল তনে নিজরে বাঁচাইয়া রাখইন জানো। কারণ নয়া মুসল্লি ইতারে কয় ডিজিটাল মুসল্লি। ইতা অইলা ইসলামর, নয়া ইসলামর ঠিকাদার অকল। ইতা আমরার নমাজ, রোজা, এবাদত, বন্দেগি সবতা বদলাই দিছে। হউ পয়লা অন্য মাঝখানো মাত আনছিলাম, বাদে লাইন আউট অইয়া আইছি। নবীর ইজ্জতর উপরে মাত আনছিলাম না নি? পাত্তর সমান নায়, পানি সমান নায়, ওটা কইয়া গিয়া নবীর কথা একবার কইছলাম নি তুরা? সারা মিলাইয়া গিয়া উদ্দেশ্য আছিল, অগুইন্তর কথা মনো করি দিমু। হেষে ইনতনে ওবাদি লাইন আউট অইয়া শেরপুরে ইয়া কুনাকুনি মারিছি। যাই হোক, আমার ভাই অকল, কেনে মনো করাইয়া দিয়ার, ইনশাল্লাহ আপনারা যোগ্য আলিম অকল, আমার দিনারপুরি সাব সহ যোগ্য আলিম অকল আছইন, ইমাম সাব সহ, এরার গেছ তনে পাইবা। একটা আছইন আমরার সমাজো, ইতা তেরাবিরে বদলাই দিছে, ঈদ বদলাই দিছে, অউ যেন কিতা বিতির নমাজ বদলাই দিছে। আল্লায় আমরারে মাফ করতা, ইতার তনে আমরা একটু বাঁচিয়া থাকার দরকার না লগ ধরার দরকার? না, বাঁচিয়া থাকার। শোনা ভাই, এমনি জবাবখান ধরো। বাঁচিয়া থাকার দরকার। তেরাবি আপনারা কয় রেখাত পড়ইন? আপনারার বাপদাদায় কয় রেখাত পড়তা? 20 রেখাত। নবীর সাহাবি অকলে কয় রেখাত পড়তা? 20 রেখাত। নবীজিয়ে কয় রেখাত পড়তা? 20 রেখাত। আর লম্বা ফতুয়ার দরকার নাই। নাই। এখনো মক্কা মদিনাতো 20 রেখাত। নাই। কুনু কেউ যদি চ্যালেঞ্জও যায়, পারলে কদলাখ ধরইন জানো, ও দিনারপুরিরে দি আমারে ফোন দেইন জানো, ইনশাল্লাহ হাজির পাইবা। মাত বুঝাইতে পারছি নি? আপনারা ই দোয়া করছইন, অনো গৌরী সাব হুজুর আমার মুরব্বি, বা বিলফারি সাবর, ই আল্লার ওলি অকলর পদধূলিতে ধন্য ই গালা। আর ইনশাল্লাহ আমরার পীর মুর্শিদ ফুলতলি সাবর মুজাজ অকলর মাঝে বা ই মসলকো আব্দুল আহাদ তো ইলা সবর জুতা বইবার ওজন নিবার ক্ষমতা নাই। এর বাদেও আমি বেড়া লাগলে আমার মুরব্বি অকল আছইন, ইতা 1.5 টেকার মূল্যায়নতরে ছাঁটনি করিয়া ঠিক করিয়া দিবার তৌফিক আল্লায় আমরার মাঝে মানুষ রাখছে। ইটা কইতে অইবো, ঠিক না? ঠিক না? কুনুকে ফতুয়াগিরি দেখায়, কইন জানো বুলে দূরই যাওয়া লাগছে, ফুলতলি যাওয়ার আওলাদ তো মাশাআল্লাহ, হেরা তো চিন্তার বারা, হেরারে অত সকাল ডাকা লাগতো নায়। অউ যেন দেখরা, অলা কয়েকজন মিলাইলো, ইগুন তো পাতলা পায়খানা শুরু অইছে। মাত বুঝছইন নি? কারণ তারা বউত নমুনা ডেউয়াইয়া খেউয়াইয়া, এর বাদে এখন তারা বুঝিলাইছে, গাটে গাটে ধরা খার এখন। কউক্কা চাইন আজকে ই জমিনর মাঝে, ইসলামর মাঝে আর কুনু জাতি আর ইলা ফিতনা আনছে নি? মাতউক্কা ভাই, আনছে নি? অউ যে আপনারা গত কিবারে আমরা শবে বরাত পালন করলাম, বেয়াদবর ভাই উঠিয়া কইছে, ওয়াজও করবা, হর উঠিয়া শবে বরাত পালন করে আর দুর্গা পূজা পালন করা শুরু। মাত বুঝরা নি? অতা বেয়াদব। এখন চিন্তা করউক্কা, এগুর খাইছলতটা কিতা? তেরাবিরে বানাইছে 8 রেখাত। তেবো যুদি রে বাবা তোর জানে কয় 8 রেখাত, তে কিবা পড়িয়া বারইয়া যাগি। হে অখান লইয়া মিছিল, জোট লাগি যায়, ক্যানভাসও লাগি যায়। কউক্কা চিন্তা করিয়া, তেরাবি বানাইছে 8, বিতি পড়ে 1, ইদর নমাজো তকবির দেয় 12টা। আপনারা সারা জীবন দিছইন ছয়টা, আমরাও দেই ছয়টা। মক্কা মদিনাতো দেইন ছয়টা। মাত্তা নাই বাসা। আপনারা মনে মনে কইতা পারইন, মক্কা মদিনার গোফ হুনিয়া কইয়ার, জি না। মক্কা মদিনাত আল্লায় গুলামরে বউত বার ইদর নমাজ পড়ানি লইছে। আল্লায় কয়েকবার ইদর নমাজ পড়ার সুযোগ আমার পীর মুর্শিদর উসিলায় আল্লায় দিছে। ইটা কুনু মেসাবর হুনিয়া মাতিয়ার না, আমি নিজে বাস্তবে দেখলাম। মক্কা মদিনাত তেরাবি 20 রেখাত একবার নায়, কয়েকবার আল্লায় আমারে শরিক করার সুযোগ দিছে। মাত বুঝাইতে পারছি নি? ইটা কুনুগিয়ে চ্যালেঞ্জ ধরলে অগুরে ধরিয়া আখটাইন জানার, পয়লা পারলে কিছু লইলাইন জানো। বুলে, "চাচা ভাই, লাখ 2 লাখ তো, কারণ এসে তুকাইয়া মিলতো নায়।" মাতইন না? খুব সতর্ক, বারবার কইয়ার। ইতা জনাজার বাদে তো দোয়া, ইতা তো বাদ দিছইন, ইতা তো বাদ দিছইন। নমাজর পরর দোয়াও বাদ দিলাইছে। অউ যে আপনারা তেরাবিত সুবহানাজিল মুলকি, সুবহানাজিল মুলকি ইতা পড়ইন না নি? আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার, ইতা পড়ইন না নি? উঠিয়া কইছে, "ইতা কিচ্ছু পড়া লাগতো নায়।" মাত বুঝরা নি? উঠিয়া কইছে, "বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ" কইয়া যে আমরা কয়বরো মানুষরে উঠাই, কইছে, "ইতা পড়া ঠিক নায়।" কিতা কইতাম, তার বাপর নাম ধরিয়া থইতাম নি? এ বইতলর ফুয়ারে জিকাইলাম নে, "এ খবিস, থইতাম কিতা কইয়া, তোর বাপর নাম কইয়া থইতাম?" মাত বুঝরানি? সোনা ভাইয়াইন, খুব সতর্ক থাকতে অইবো। আর ইগালা তো আর মাতলাম না, ইনো আমারও বাবেল টাবেল তারাও চ্যানেলর এরা সব আছইন, এরা জানইন। আমি ইবার 100-র মাঝে মনো করিলাউক্কা যতটা মাহফিল করছি, এর মাঝে 95% মাহফিল অকলো আমি মানষরে ইখান হুনাইয়া দিছি। ইতা অত খবিস। উঠিয়া কইছে, "নবীর মা বাপ দুজখি।" নবীরে আমরা কই নানি, নবী পাক সাল্লাল্লাহু আলাইহি সাল্লাম। উঠিয়া কইছে, "নবীকে পাক বলা যাবে না।" ইলা বহুত জাতর কথা, নবী মরে পচে মাটির সাথে মিশে গেছে। খালি ইখান কইয়া শেষ না, অখানর লগে উঠিয়া কইছে, "যে কইবো নবী জিন্দা, ই নবীকে আমি তিন তালাক দিয়ে দিছি।" জুরে কউক্কা নাউজুবিল্লাহ। ওই ইতারে আমি নাম দিছি কিতা জানইন নি? নয়া ইসলামর ঠিকাদার। এ যুবক অকল, অখান নামখান মুখস্থ করো, ইতার নাম কিতা? নয়া ইসলামর ঠিকাদার রে বাবা। ইতা ইসলাম আমার বাপ দাদা 14 গুষ্টিয়ে দেখছইন না রে বাবা। ই যে ডিজিটাল ইসলাম লইয়া আইছে রে বাবা। ভাই অকল রে, ইমান বাঁচানির দরকার আছে নি না নাই? আল্লার ওয়াস্তে আপনারার পাও ধরিয়া অনুরোধ করমু, একটা কথা মন তনে জবাব দেউক্কা, আমারে খুশি করার লাগি না, আল্লারে সাক্ষী রাখিয়া। আল্লার রসুলর আদর্শ মতো নবীজির সাহাবী অকলর এই পথ দেখানি পথ অনুযায়ী আল্লার মকবুল অলি অকল, বিশেষ করি শাহজালাল মুজাররদে ইয়ামনি, ফুলতলি সাব কিবলার মতো হক্কানি অলি আল্লাহ অকলর রশি ধরিয়া ই লাইনিত থাকিয়া আমরা ঠগা খাইছি না মোটামুটি ঠিক আছি? সোনা ভাই, এমনি দয়া তুলিয়া দেখায় কও, ঠিক আছি না ঠগা খাইছি? তাকবীর! নারায়ে তাকবীর! বাঁচাও ইমান, বাঁচাও দেশ! কিবলার নির্দেশ! ওহাবিবাদ, মওদুদিবাদ! নিপাত যাক। আমার ভাই অকল লক্ষ্য করইন বিষয়টা, কারণ বউত জাতর পরে ই জমিনর মাঝে মানুষর জীবনর শেষে গিয়া একটা মানুষে তৃপ্তি লইয়া দুনিয়াত তনে যাইতে চায়। মাতউক্কা। আমি মানুষ ছোট, ইলিমও নাই, আমলও নাই, এর বাদেও তো আমার মউত নিয়া আমার একটা চিন্তা প্রত্যেক মানুষর বেলায়, মাতউক্কা। আমারও তো একটা চিন্তা আছে না যে আল্লাহ, দুনিয়াত চুরি বাটপারি করিয়া যেছালান চলি গেলাম রে, মরতাম কিলা? মরিয়া দুজখো যাইয়ার নি না বেহেস্তো যাইয়ার? ফারিত পান শক্তি আমি চাইমু না যে আল্লাহ আমারে মাফ করি দিলে আমি বেহেস্তো যাইতাম। মাতউক্কা চাই। তারার বক্তব্যর কথা অইলো, তারা ছাড়া, অউ নয়া ইসলামর ঠিকাদারও কিন্তু কথা কইয়ার, তারার ইসলাম ছাড়া, তারার লগ ছাড়া, যেছার লগ ধরো, ই দেশর সরকারি কও, কওমি কও, হক্কানি আলিম, হক্কানি অলি আল্লাহ, যেছার লগ ধরো, যার লগ ধরবা তুমি দুজখো যাইবা, খালি তার লগ ধরলে বেহেস্ত। মাত বুঝছইন না নি? ফুয়ায় বাপরে করবা, করো আব্বা, ইতা নমাজ পড়িয়া কিতা করতা, দুজখো যাইতা। তো বাপে যুদি কইন বুলে, "বেটা, তোর দাদায় নু অলা পড়তা," বুলে, "হেই নু দুজখো।" মাত বুঝছইন না নি? এখন চিন্তা করউক্কা, হে তার সবরে দুজখো দিয়া, হে প্যাকেটো বেহেস্ত লইয়া খালি চক্কর দের। কি যার ঠিকাদারি লইছে বুঝছইন? সোনা ভাইয়াইন, ইগুইন অইলা আমরার সবচেয়ে বড় ফিতনাবাজ। আর